선생님 여기는 이름 들으면 알만한 시인의 거리거든요. 누구야? 네. 어? 와. 나태주 골목길. 이분 여기 사셨어? 여기 태어나셨어? 이분의 원래 고향은 서천이시래요. 근데 공주를 엄청 좋아하셨대요. 공주가 계셨나? 여기에. 그분의 공주가. 여기 작업실도 뭐 작업도 하시고 그러셨다고 그러더라고요. 네. 짧은 시. 불꽃으로 많은 이들의 마음을 어루만져준 시인 나태주. 공주 원도심에서 그의 자취를 마주하다니 왠지 마음이 설렌다. 기죽지 말고 살아봐. 꽃 피워봐. 참 좋다. 아, 근데 단순한데도 다 오지 그냥. 네. 탁 와. 뭐 이렇게 화장 안 하고 고운 여인 같아요. 이름을 알고 나면 이웃이 아. 되고 색깔을 알고 나면 친구가 되고 모양까지 알고 나면 연인이 되고. 아. 아, 이것은 비밀. 아, 근데 글이 참. 바람 부는 등성이. 바람 부는 등성이에 혼자 올라서 두고 온 옛날은 생각 말자고 아주 아주 생각 말자고. 갈꽃 핀 등성이에 혼자 올라서 두고 온 옛날은 잊었노라고 아주 아주 잊었노라고 구름이 해적이는 하늘을 보며 어느 사이 두 눈에 고이는 눈물 꽃잎에 젖는 이슬 심아 내 자작 노래 하나 있는데 약간 이거 딱 읽으니까 선생님이 그래. 작곡을 하셨다고요? 작시를 하셨다고요? 그냥 모르겠어 그냥 붙여봤는데 어디에 멜로디를 따왔을 수도 있어. 언제 이거 하신 겁니까 선생님? 아직 지금 TV에 발표된 적이 있나요? 아 없어요. 그럼 지금 처음인가요? 네 처음이죠. 그럼 고도심 좋아해서 그 자작 노래를 한 번만 들려주십시오. 이 시인의 거리에서. 내님 두 눈에 눈물이 고였네 내님 두 눈에 눈물이 맺혔네 내님 두 눈에 눈물 자욱은 무슨 의미일까 아마 사랑의 고백일 거야 심아. 아니 오늘 이걸 어떻게 이 긴 거를요? 오늘 아니 이게 반복되고 이 그 이 작곡은 아마 어디에선가 붙였을지도 모르겠어. 내가 그냥 이렇게 어디 술 이렇게 막 저기 친한 친구 해가지고 술 한 잔 이렇게 기울이면 이게 그냥 억조리게 나오더라고. 내님 두 눈에 눈물이 고였네 내님 두 눈에 눈물이 고였네 이거 누구 생각하면서 부르신 거예요? 네? 그거는 비밀이야 그거는 말 못해 제가 보기엔 그 잘생긴 오빠 같은데 눈을 떴구나 눈을 떴구나 남자에게 눈을 떴구나 그 눈뜨 계신 남자 그분을 생각하시면서 조용해 아이고 더워라 나태주 시인의 시를 따라 걷다 보니 도착한 골목길 끝자락 정말 천국이 따로 없다 야 행복의 문 열리여라 넘치는 은총 받은 두 사람 행복의 문 열리여라 아 이거는 선생님 엄청 오래된 건물이네요 그러네